됐나? 요 세 개만 얼굴만 그렇게 돼가지고. 오케이? 네. 오늘은 단상 컴프레셔 커패시티 결선 방법을 얘기를 하겠습니다. 이 영상 보고도 이해가 안 되면 포기하십시오. 그런데 한 가지 알아야 될 게 단상인데 단상 중에서도 왕복동식입니다. 스크롤식은 조금 틀리고요. 그 다음에 단상 중에서도 1마력에서 3마력 사이의 스타트 결선 방법입니다. 다시 한번 강조하는데 왕복동식입니다. 그러니까 왕복동식은 창고나 아니면 구형 에어컨의 기동 결선 방법입니다. 꼭 명심하세요. 스크롤은 조금 틀립니다. 자, 커패시티를 열어보겠습니다. 여러분 여기에 클로즈업을 해주세요. 여기에 커패시티가 두 개가 있습니다. 이 커패시티는 컴프레셔가 돌아가는 것에 힘을 주는 역할을 하는 것을 우리가 커패시티라고 합니다. 두 개의 커패시티가 있죠. 하나는 크고 하나는 작습니다. 이 큰 것이 보통 용량이 크겠죠. 이 큰 것을 우리는 기동 커패시티라고 합니다. 기동 컨덴서라고 하고, 이 작은 것을 운전, 러닝 커패시티라고 합니다. 자, 그래서 우리는 처음에는 이 기동 커패시티가 역할을 하다가 역할이 끝나고 나면은 이 운전 커패시티가 계속적으로 운전을 하는 거나 마찬가지입니다. 이 결선 방법을 다시 한번 살펴보겠습니다. 여기 단자가 보이시죠? 이 단자는 우리가 릴레이라고 합니다. 아무것도 아닌데 안에 접점을 끊어주고 이어주는 역할이 하나 들어가 있습니다. 그래서 릴레이라고 하는 거고요. 자, 그럼 그 릴레이를 이렇게 보면 여기 번호가 있거든요. 그래서 보통 5번, 4번, 2번, 1번 이렇게 번호가 있습니다. 여기 번호가 있습니다. 그러면 우리가 보통 근데 이제 여기에 2번과 1번 사이에 릴레이가 있습니다. 이 릴레이 역할은 초기에 스타팅 커패시티가 돌아가서 스타팅이 된 다음에 이 릴레이가 디스커넥트 됩니다. 끊어주고 그 다음에 러닝이 계속해서 전력을 공급해서 계속적으로 돌리게 역할을 하는 거죠. 그래서 그거는 순간적으로 전류를 주고 기동을 하면 끊어주는 역할을 하기 위해서 이 안에 그게 내장되어 있어서 이 자체를 우리가 릴레이라고 부릅니다. 자, 여기까지는 이해를 하시겠죠? 자, 그러면 이 릴레이에 1차적으로 바깥에서 들어오는 모든 선들이 릴레이에 연결되어 있고, 그 다음 2차적으로 릴레이에서 커패시티로 연결이 되어 있습니다. 그래서 우선 이게 릴레이에 어떤 순서로 배선들이 되는가에 대해서 한번 살펴보겠습니다. 자, 선을 정리해 보면 우리가 선이 두 가닥은 아무것도 붙어 있지 않는 게 있고, 이 세 가닥에는 여기 보시면 S, 여기 또 C, 여기 또 R 이런 식으로 표시가 되어 있습니다. 요 세 개는 컴프레셔의 세 단자, 즉 단상 컴프레셔를 열어보면 단자가 세 개가 있습니다. 그 단자를 보면 단상 컴프레셔를 열어보면은 여기 C, S, R 이런 식으로 나와 있는데, 여기 있는 세 선이 각각 이렇게 연결이 되는 것입니다. 이 컴프레셔의 단자에 연결이 되는 것입니다. 그 다음에 요 두 개 까지 않는 거 있죠. 요 두 개는 우리가 220V 단상 전기가 들어가는, 우리가 보통 콘센트 보면 선이 두 개 있죠. 그 선을 얘기하는 겁니다. 그래서 요 중에 한 선은 이제 요 선들은 앞에 안전장치를 거쳐서 오겠죠. 예를 들어서 압력 스위치라든지 온도계라든지
압력 스위치 같은 경우는 고압이 높다면 이 선이 들어오다가 끊겨버리겠죠. 또는 저압이 낮다면 들어오다가 끊겨버리겠죠. 온도가 이제 자기가 설정한 온도에 다다랐다면 더 이상 오지 않겠죠. 그 다음에 또 재상이 있다면 컴프레서를 돌릴 수 없기 때문에 재상이 걸리면 또 전기가 안 들어오겠죠. 어쨌든 모든 안전장치를 다 거쳐서 들어옵니다. 그래서 한 선은, 이 선은 어디에 있냐면 여기 보면 220이 한선, 220 한선입니다. 여기는 보면 뭐 파란 선이 있고 빨간 선이 있는데 어떤 선을 넣어도 상관없습니다. 그래서 여기서 220이 들어오는 파워 소스라고 하죠. 파워 소스를 이거를 5번과 4번에 넣습니다. 아시겠죠? 몇 번? 5번과 4번에 넣고 그 5번과 4번에 해당되는 것이 여기 보시면, 자, 요것이 5번이고 요 부분이 5번이고 요 부분이 4번입니다. 5번과 4번입니다. 그래서 5번과 4번은 둘 다 전기가 통하기 때문에 여기 꼽아도 되고 여기 꼽아도 되고 상관이 없습니다. 아무데나 다 꼽으면 되겠죠. 자, 그러면 이제 파워 소스까지 이제 얘기를 이제 이해를 하시겠죠. 자, 일단 전기가 입력되는 것이 5번과 4번이다. 좋습니다. 자, 우선 4번 선 먼저 보겠습니다. 4번 단자에 지금 선이 3개가 있습니다. 그럼 하나하나 살펴보겠습니다. 자, 우선 한 선은 아무것도 없는 거죠. 220 소스가 들어옵니다. 여기에 220이 들어오면 여기에 들어온 전기는 요로도 가고 요로도 가고 공통으로 쓰는 단자죠. 자, 그래 보면은 여기에 들어오는 것 중에 한 선은 바로 여기 보시죠. R로 되어 있죠. 이거는 바로 컴프레셔의 R에 바로 연결이 됩니다. 컴프레셔의 R에 바로 연결이 돼요. 바로 그냥 컴프레셔 R에다가 바로 꽂아버리면 됩니다. 자, 그 다음에 요거 들어온 거, 요거는 아까 공통으로 들어오는 220 원선이라 했죠. 그 다음에 하나를 보면, 빨간 거 하나를 보세요. 요 빨간 선을 쭉 따라가 보면, 여기 보면은 은색 커패시티에 연결되어 있습니다. 이 은색 커패시티 용량은 이렇게 보면은, 요거는 20 마이크로페런입니다. 20 마이크로페런. 그 다음에 여기에 있는 검은색은 보면요, 이것은 이제 한 210 마이크로페런이 되죠. 그러면 마이크로페런이 이게 굉장히 큽니다. 이게 크다는 이야기는 이게 힘이 세다는 이야기고, 힘이 센 것이 처음에 컴프레셔를 돌리기 위한 기동에 이용이 되겠죠. 그럼 요거는 뭐가 되겠습니까? 요거는 요것으로 기동하고 난 다음에 컴프레셔를 유지시키는 운전 커패시티입니다. 그래서 자, 보세요. 4번에서 들어오는 선은 그러면은 어떻게? 자, 하나는 들어오는 선, 파워 소스고 220이 들어오는 거고 바깥에서, 하나는 아까 얘기했죠. 어디로 나가는 거? 컴프레셔의 R로 바로 가는 거고, 그 다음에 이제 요 나머지 하나는 어디로 갑니까? 운전 러닝 커패시티로 연결이 됩니다. 자, 러닝 커패시티로 연결이 됩니다. 오케이. 자, 조금 전에 4번에서 선 하나는 파워 소스 들어오는 거고, 두 번째 선은 컴프레셔로 연결되면 컴프레셔 단자가 3개 있죠. CRS 있는데 여기에 R에다가 이렇게 연결을 바로 해주면 되는 거죠. 그 다음에 또 4번에서 나온 다른 선, 세 번째 선은 여기 보면 운전 컴프레셔, 그죠? 미안합니다. 운전 커패시티, 여기 20 마이크로페런이었습니다. 마이크로페런 용량의 요 커패시티의 단자, 요 빨간색이 들어왔죠. 단자 한 개 단자. 요 단자 해도 요 단자는 상관없습니다. 같이 이렇게 가서 이렇게 통하는 거기 때문에 요 단자에 일단 끼웠습니다. 빨간색. 그러면 이제 여기에 빨간색이 여기 와서 공급이 된 거죠. 그 다음 옆에 보면 뭐가 있습니까? 옆에 되게 뭐가 있습니까? 자, 그렇죠. 여기 또 반대편에 보면 노란색이 있죠. 하나 더 있죠. 그럼 여기서 자, 커패시티로 들어간 것은 안을 돌아서 이쪽으로 나옵니다. 여기 나온 것은 이것이 어디로 가냐면은 2번 선으로 갑니다. 어디가 여기 보세요. 쫙 따라서
여기서 나온 것이 쫙 따라서 어디 갔습니까? 여기 갔죠. 여기 2번 선입니다. 여기 2번 선. 자, 요 2번 선이 2번 선으로 왔죠. 2번 선으로 온 것이 요거 같은 겁니다. 다시 요걸 쫓아서 가볼까요? 2번 선으로 온 것이 그 다음 선을 이렇게 보면은 어디로 되어 있습니까? S로 되어 있죠. 그래서 이렇게 돌아서 나온 것이 요 2번 선이 이제 쭉 가서 컴프레셔의 스타트, 즉 S 단자에 가는 겁니다. 무슨 말 알겠죠? S 단자에 간다. 그렇게 이해를 하시면 되겠죠. 다시 한번 4번에서 선이 3개 나옵니다. 자, 첫 번째 거는 선이 3개 있는데 첫 번째 거는 파워 소스 들어가 가지고 여기에서 하나는 바로 컴프레셔의 R 단자로 바로 연결이 되고, 또 하나는 자, 운전 커패시티가 2개 있는데 이 둘 중에 작은 것, 그죠? 작은 커패시티의 단자로 들어가서 다시 한번 돌아서 나옵니다. 돌아서 나오면 어떻게 됐습니까? 힘이 세지겠죠? 그래서 나와서 또 나온 것이, 그러니까 여기 보면 이제 여기로 들어가서 요 반대쪽으로 나왔지 않습니까? 빨간 게 들어가서 반대쪽 나왔습니다. 나와서 이것이 어디로 연결되어 있냐면, 이거 보시면 쭉 나와서 2번 단자에 연결이 된 겁니다. 자, 2번 단자에 와서, 자, 그래서 2번 단자에서 또 2번 단자에서는 들어와서 나가는 선이 여기 있습니다. 또 나가는 선을 딱 보니까 이게 어디로 나가라 됐습니까? S로, S라는 것은 스타팅으로 가라는 거죠. 그죠? 그래서 이렇게 연결되는 겁니다. 이렇게. 자, 이렇게 연결이 되는 거죠. 자, 그러면은 우리가 이제 C만 남았죠. 그럼 C는 뭐냐면 아까 5번에서 들어온 우리가 220원 선이 2개입니다. 지금까지는 4번 선을 얘기했고, 나머지 한 선은 5번에서 들어와서 여기 5번에서 자, 하나에서는 쭉 와서 C로 바로 들어온 겁니다. 여기는 220 바로 들어온 거죠. 그러니까 C는 콤문인데 4번 선 말고 나머지 하나 들어온 5번 선을 바로 연결해 주시면 되는 겁니다. 그래서 이 5번은 아무 의미가 없이 단지 하나의 터미널 역할을 하는 거죠. 거쳐서 들어오는 역할밖에 하지 않습니다. 자, 그 다음에 거기까지 이제 됐죠. 자, 지금까지 이제 빨간 선이 들어온 거. 자, 빨간 선은 4번에서 공통으로 파워를 넣고 이것이 이렇게 돌아가지고 나왔습니다. 그죠? 나와서 이것이 어디로 갔습니까? 2번 선으로 갔죠. 그래서 2번 선으로 갔고, 자, 돌아서 2번 선으로 갔고, 2번 선에서 여기 가서 여기 돌아서 2번 선으로 갔습니다. 2번 선에서 다시 나가는 거죠. 어디로 나가냐? 2번 선에서 쭉 나가서 어디로 나갔죠? S로 나갔습니다. 그죠? S로 나갔습니다. 자, 여기까지 됐습니다. 그러면 이제 여기에서 기동 컨덴서에서 하나 남은 게 있습니다. 선이 하나 더 있습니다. 자, 요 선은 파워선하고 같이 몰려 있죠. 그럼 요거는 어디로 가냐면 아주 중요한 요거는 여기 연결되어 있습니까? 지금 어디 연결되어 있습니까? 기동 커패시티에 연결이 되어 있습니다. 기동 커패시티. 아시겠죠? 그러면 무슨 말이냐? 자, 결국 4번에서 그럼 하나는 어디로? 또 다른 커패시티인 기동 커패시티로 연결되는 거죠. 기동 커패시티로 연결돼서, 자, 기동 커패시티에서 또 뭔가 반대편으로 나왔죠. 이것도 여기서 돌아서 이렇게 나오는 겁니다. 자, 그러면 다시 이제 돌아서 나왔습니다. 나와서 이게 어디로 갑니까? 쭉 가서 1번 선으로 갑니다. 어디로 간다고? 이게 기동 커패시티에서 나온 이 선이 조금 복잡하긴 한데 1번 선으로 이렇게 갑니다. 여기까지 이해하시겠습니다. 1번 선으로 갑니다. 자, 1번 선으로 가죠. 그러면 1번 선하고 2번 선 사이에는 뭐가 있다고 했습니까? 릴레이가 있습니다. 릴레이가. 자, 이 말은 무슨 말이냐 하면은 사실 이 릴레이는 지금 붙어 있습니다. 이 릴레이는 붙어 있는데 자, 요 1번하고 2번은 사실은 릴레이가 붙어 있죠. 붙어 있는데 원래는 파워를 이렇게 넣으면 이 붙어 있던 릴레이는 탁 떨어져 버립니다. 자, 그런데 전기에도 속도가 있습니다. 속도가 있어서 이 지금 여기 아까 이야기했죠. 여기는 20 마이크로페럿이고 요거는 210 마이크로페럿이라 있습니다. 그러면 210 마이크로페럿을 걸쳐 나온 전기는 확 빠릅니다. 그래서 이게 이것을 끊기 전에 이것은 벌써 빠른 속도로 해서 이걸 통과해 버립니다. 통과해서 컴프레셔를 돌려버리는 거죠. 무슨 알겠습니까? 그 다음에 돌리고 나면은
이 릴레이는 끊어져 버립니다. 릴레이 끊어져 버리니까 그 다음에 어떻게 돌려야 되겠습니까? 그 다음에 아까 요 라인에서 오던 여기 보세요. 우리가 기동 그 다음 요거는 이제 그러니까 요거는 더 이상 이제 여기 나와가지고 여기서 아까 이제 딱 나왔는데 요게 2번하고 연결이 되는 거죠. 요 2번하고 연결돼서 여기서 아까 어디로 나갑니까? 요쪽으로 나가는 거죠. 요쪽 스타트로 가서 탁 하는 거죠. 요 사이에 뭐가 있다는 겁니까? 요 사이에 릴레이가 있는데 요 릴레이가 끊어지기 전에 210 마이크로페라드에서는 아주 세기 때문에 금방 끊어지기 전에 금방 통과해 버립니다. 전기가 꼽는다 해가지고 전기가 220선을 두 개 꼽는다 해가지고 이게 속도가 같은 게 아닙니다. 그래서 이거 빨리 확 통과해 버리는 거죠. 그래서 컴프레셔를 돌리고 나면 이제 이건 더 이상 필요가 없습니다. 필요가 없기 때문에 왜? 이 릴레이가 끊어져 버리니까. 그러면 이제 2번에서 이제 나가야 되니까 어떻게 됩니까? 아까 여기에서 연결된 여기에서 연결돼서 핫으로 가는, 그러니까 결국 지금 이 라인입니다. 자, 여기에서 연결돼서 2번으로 간 이 운전 커패시티가 그 이유는 계속적으로 컴프레셔를 돌리는 원리가 되겠습니다. 이해하시겠죠? 그럼 제가 요거를 다시 한 번 더 도식을 써서 설명을 드리면 나중에 여러분들이 지금 이렇게 실제 커패시티하고 같이 쓴 것을 비교하셔서 리뷰를 하시면 이해가 굉장히 쉽겠습니다. 조금 기다리세요. 제가 도식으로 다시 한 번 더 설명을 하겠습니다. 이것 보고도 모르면 포기해야 됩니다. 예.